আসসালামু আলাইকুম রহমতুল্লাহি ওবারাকাতু। Welcome to Sylhet to London. দেশ প্রবাস থাকি যে সকল ভিউয়ার্স এই মুহূর্তে জয়েন হইছেন এবং পরবর্তীতে জয়েন হইবা, আমি আশফাক সবাইরে আন্তরিকভাবে ধন্যবাদ ও কৃতজ্ঞতা প্রকাশ করিয়ার। আসলে আজকে যে লাইভটা লই আইছি আপনাইনতর সামনে, খুব দুঃখজনক একটা বিষয় আপনাইনতর সামনে আমি উপস্থিত করতাম চাইয়ার, দেখাইতাম চাইয়ার। এই দুই বাচ্চা দেখরা, দুইটা সন্তান দেখরা, ছোটো ছোটো বাচ্চা। আসলে ই বয়সো ভিক করার কথা নায়, দুইটা বাচ্চা দেখউক্কা ভিক কররা। তা আমি যতটুকু জানতাম পারছি, তান তানর দুইজনর গেছ থাকি, তান তানর আব্বা নিখোঁজ বিগত 4 বছর যাবত। তাইন ওমান গিয়া নিখোঁজ অইছইন, ওমান প্রবাসী আছলা। তো বাড়ি তান তানর বাঘাত, গোলাপগঞ্জ থানার 1 নং বাঘা ইউনিয়নর কান্দিগাঁও গ্রামো তান তানর বাড়ি। কান্দিগাঁও তান তানর বাড়ি? জি না, কালাকুনাত। কালাকুনাত বাড়ি, সরি। 1 নং বাঘা ইউনিয়নর কালাকুনাত তান তানর বাড়ি। তান তানর আব্বা বিগত 4 বছর যাবত প্রবাস জীবনো গিয়া নিখোঁজ অইছইন। কোন দেশো আছলা তুমার আব্বা? ওমান। ওমান গিয়া নিখোঁজ অইছইন। তো আমি ইনশাল্লাহ তান তানরে জিকাইতাম চাইমু আসলে কিলা গিয়া নিখোঁজ। তুমার নাম কিতা কও চাই? তাজিল। হ্যাঁ? তাজিল। তাজিল। তুমার নাম কিতা? কাইয়ুম। কাইয়ুম। তান আব্বা কতদিন ধরি নিখোঁজ? 4 বছর ধরি। 4 বছর ধরি নিখোঁজ। জি। কিলা নিখোঁজ অইছইন জানো নি? জি না। তে তুমি তাইন খুঁজি তুকাইছলায় নি তান আব্বারে? আমরা হুরুবালা থাকতে বড় অই জানলাম, আমার আম্মা কইতা, "বাপ ওমান গিয়া নিখোঁজ, তোমরা ভিক করো।" খাইতাম তো, আর ভিক করা দিছে। ভিক কতদিন ধরি কররায়? এই 2 দিন ধরি। 2 দিন ধরি ভিক কররায়? জি। তুমি? তুমি কতদিন ধরি ভিক কররায়? 2 দিন ধরি। 2 দিন ধরি ভিক কররায়। তো এখন তুমার যে আব্বা যে নাই, তুমার তানর গেছে, তুমি যে এখন খাইরায় অইরায় কিলা? 2 দিন ধরি তো ভিক কররায়, এমনে কিলা চলাফিরা কররায়? আগে আম্মায় মাছর কাম করতা, মাছর কামর লগে মানষে ও বেটি গরু বাড়ির কাম করতা, তারা বাড়িত দিতালা, তারা বাড়িলে এক বস্তা চাউল দিতা মাত্র, টেকা যেদিন দিন। ওলা খাইছি, বাদে ওই তারা বাড়ি বান্ধিছে, আর বাড়ি কাম করে, অতি ভিক করা হইছে। ভিকো বার অইছো? জি। অউ যে ভিকো যে বার অইছো, তুমার তানর কিতা খারাপ লাগে নি, অউ যে ভিক কররায়, সবর ঘরো গিয়া ভিক কররায়? জি। তুমার কিলা লাগে, অউ যে মানষর গেছে গিয়া কইরায় তুমি? তুমার নাম কিতা কইছলায়? কাইয়ুম। কাইয়ুম। কাইয়ুমে কও চাই, তুমি যে এখন যে অউ যে ভিক কররায় গিয়া, তুমার কিলা লাগে, খারাপ লাগে নি? আসলে ভিউয়ার্স, এই যে দুইজন সন্তান দেখরা, বিশেষ করি আমি আজকে লাইভো আইছি একটা কারণেউ। এক তো অইলো গি তাইন তান তানর পিতারে আরাইয়া প্রায় 4 বছর যাবত নিখোঁজ তান তানর পিতা। আর এখন বর্তমানে অইলো গি তাইন ভিক কররা, অউ দেখউক্কা ভিকর থলি, আমি দেখাই আপনাইনতরে, দেখউক্কা ভিকর যে থলি, অউ দেখউক্কা ভিক কররা, আমি তান তানরে ভিক করাত পাইছি। তো ছোটো বাইচ্চাটারে পাইছিলাম ভিক করাত, যে ভিক কররা, তো তানরে জিকাইলাম, তুমি তাইন যে ই বয়সো যে ভিক কররায়, কিতার লাগি ভিক কররায়? আসলে আমার সামর্থ্য তেমন নাই যে তান তানরে সাহায্য করবার, সহযোগিতা করবার। আর আমি বিশেষ করি অউ জিনিসটা দেখাইতাম চাইয়ার যে তান তানর যে পিতা আছইন, তান তানর পিতা দীর্ঘ প্রায় 4 বছর যাবত নিখোঁজ আছইন প্রবাস জীবনো। তো প্রবাসী যারা ভাইয়াইন আছইন, যারা আমরার লাইভটা দেখরা, দেশ প্রবাস থাকি দেখরা, আপনারা একটুতা খোঁজ খবর লইবা। বিশেষ করি আমরা বাঘা ইউনিয়নর যারা আছইন, প্রবাসী ভাইয়ারা আছইন, ওমান আছলা আব্বা, না নি? ওমান যারা আছইন, আমরা বাঘা ইউনিয়নর অনেকে ওমান প্রবাসী আছইন, আপনারা একটু খোঁজ খবর লইবা, অউ ফ্যামিলিটার খোঁজ খবর লইবা। তান তানর কালাকুনাত বাড়ি, আসলেও তান তানর বাবা কত বছর আগে আরছইন আর কুন জাগাত আছইন, সম্পূর্ণ ঠিকানা পাইলে ইনশাল্লাহ আপনারা হয়তো বা একটা সাহায্য সহযোগিতার হাত বাড়াইয়া দিতা পারইন। তো আমরা চাইমু যে অউ ফ্যামিলিটার প্রতি আপনারা একটুতা সুদৃষ্টি কামনা করবা। আর বিশেষ করি যারা আমরার বাঘা ইউনিয়নর অনেক ধন্যবান বিত্তবান ব্যক্তিবর্গ আছইন, যারা হয়তোবা এই যে ফ্যামিলিটা আছে, ফ্যামিলিটার পাশে দাঁড়াইতা পারবা, অসহায় ফ্যামিলিটার বিশেষ করি সাহায্য সহযোগিতা হাত বাড়াইয়া দিবা। বিশেষ করি আমরা চাই না যে কুনু ছোটো কুনু সন্তান, কুনু ছোটো বাইচ্চায় মানষর দুয়ারে দুয়ারে গিয়া ভিক করুক। আসলে ইটা একটা খারাপ জিনিস। আল্লাহ সুবহানাহু ওয়া তাআলা কইছইন, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস আছে যে যদি আপনার প্রতিবেশী কেউ অসহায়ভাবে জীবনযাপন করে, আপনার যদি সামর্থ্য থাকে কেউরে সাহায্য সহযোগিতা করবার, তে আপনে সাহায্য সহযোগিতার হাত বাড়াইয়া দিতা। আর বিশেষ করি কুনু আপনারা যদি কুনু গরিব ফ্যামিলি থাকে, যারা বিভিন্নভাবে ভিক্ষা করে, না পারতে ভিক্ষা করে, এমনকি মায়, অনেক দেখা যায় অনেক আমরার মা বইনে ভিক করইন, অনেক পুরুষ আছইন, অনেক সন্তানও ছোটো ছোটো বাইচ্চাইন্তে ভিক করইন, বাইচ্চাইন্তরে ভিকো লাগাই দেইন। তো আসলে ইটা একটা খারাপ জিনিস। আমরা আর কুনু ফ্যামিলি কিন্তু ইচ্ছাকৃতভাবে ইটা কুনু সময় চায় না যে কুনু বাইচ্চাইন্তরে, সন্তান অকলরে ভিকো নিয়া দিবার লাগি। তো আমরা একটা চাইমু, বারবারও একটা জিনিস চাইমু যে এই যে দুইটা সন্তান আছে, দুইটা সন্তানর যে পিতা আছইন, পিতা তাইন তাইন কইরা তান তানর পিতা বর্তমানে নিখোঁজ আছইন ওমান গিয়া। তো আমরা চাইমু যে আপনারা যদি সত্যি যদি তান ই ঘটনাটা অইয়া থাকে, এলাকার যারা গণ্যমান্য ব্যক্তিবর্গ আছইন, কালাকুনার, তান তানর বাড়ি অইলে কালাকুনাত বাড়ি তুমার তান, না নি? তো কাল্লাকুনার যারা আছইন আমরার বাঘা ইউনিয়নর, তাইন তাইন একটু তার বিষয়টা দেখবা। আর তান যদি, তারার পিতা যদি সত্যি ইলা আরাইয়া থাকইন, 4 বছর যাবত নিখোঁজ অইয়া থাকইন, যারা ওমান প্রবাসী যারা আছইন, আমরার যারা প্রবাসী ভাইয়াইন আছইন, একটু তো আপনারা ঠিকানা, তান তানোর সঠিক ঠিকানা লইয়া, যে ভাই প্রবাসো গিয়া আরি গেছইন, তাইন সত্যি নিখোঁজ না ইচ্ছাকৃতভাবে তাইন নিখোঁজ আছইন, ই পরিবারর খেয়াল নিরা না, অউটা তো অইতো পারে তাইন প্রবাসো গিয়া অন্য কুনু বিভিন্নভাবে তাইন জড়িত অই গেছইন, গতিকে তান সন্তানর, চাইরটা, মানে চাইর ভাই না নি? জি। চাইর ভাই। আসলে এই যে প্রবাসী যে ভাই আছইন, যে আরাইয়া গেছইন, তান অইলে চাইরটা সন্তান। তো চাইরটা সন্তান আসলে কিতা তাইন ইচ্ছাকৃতভাবে তাইন সন্তানর কিতাও দেখা, ফোন যোগাযোগ কররা না, না তান কুনু সমস্যা অইছে প্রবাসো গিয়া, ওটা একটু আপনারা দেখবা, খোঁজ খবরটা লইবা। ইনশাআল্লাহ আপনারা অনেকে লাইভো জয়েন অইছইন, আমরার লাইভটা দেখবা, পরবর্তী সবাই শেয়ার করবা, শেয়ারর মাধ্যমে অন্যরে দেখার সুযোগ করি দিবা। বিশেষ করি আমরার যারা প্রবাসী ভাইয়াইন আছইন, ওমান প্রবাসী যারা ভাইয়াইন আছইন, ওমান প্রবাসী সবে একটা সুদৃষ্টি কামনা করিয়ার যে বাচ্চাটার, তারার যে ফ্যামিলি আছে, তান যে পিতা আছইন, পিতারে খুঁজিয়া বার করবার লাগি। তো তুমি তাইন বর্তমানে ভিক করো, না নি? জি। তুমি কোন স্কুলো পড়ো? থ্রিত। থ্রিত পড়ো। তুমি কোন স্কুলো পড়ো? স্কুলো শিশু। শিশু। স্কুলর নাম কিতা? স্কুলর নাম বাঘা পুরানা বাজার। বাঘা। বাঘা পরগনা বাজার? সরকারি প্রাথমিক বিদ্যালয়। আচ্ছা, বাঘা পরগনা বাজার সরকারি প্রাথমিক বিদ্যালয়। তুমি কোন স্কুলো পড়ো? শিশু। শিশুত পড়ো। আচ্ছা, শিশুত পড়ো। তোমার তানোর এখন যে স্কুল তো বন্ধ, না নি? জি। এখন ভিক কররায় কয়দিন ধরি? 2 দিন ধরি। 2 দিন ধরি ভিক কররায়? জি। তো ও ভিক করি করি তোমার তানোর ইটা চলি যিবো নি? ভিক করমু সারাদিন। বাপ যদি আইন তো ভালা। বাপ এখন আইতা কিলাতে? বাপ তো তোমার 4 বছর ধরি খুঁজ পাই না। তোমার আম্মায় কিতা কইলা তোমার আব্বার সম্বন্ধে? জান নাই এখন। তাইন কইলা বাপ নিখোঁজ কিতার লাগি। ফোনও দেই নাই 4 বছর ধরি। ও ভিক করাইলাম। বুঝছি। তোমার ছোট ভাইর বয়স কত? ও, 4 বছর। 4 বছর। জি। বুঝছি। তোমার বয়স কত? 1 বছর। হ্যাঁ? 1। ধুর। 1 না। তোমার বয়স কত, কও চাই? 3 বছর। 3 বছর বয়স। আচ্ছা, বুঝছি, ওকে। তো আসলে আমি যে লাইভটা দেখাইয়ার, আসলে এগু কতটুকু সত্য অথবা কতটুকু মিথ্যা, এগু আপনারা একটু কইবা। এক ভাই লেখছইন, সাদেক আহমদ ভাই লেখছইন, "ভাই, আমার বাড়ি কাল্লাকুনা।" ওর বাবার নাম কিতা? তোমার আব্বার নাম কিতা? দিল। হ্যাঁ? দিল। পুরা নাম কও। দিল। আচ্ছা, সাদেক আহমদ ভাইরে কইয়ার, তান বাপর নাম কইছইন দিল। দিল অইলো তান আব্বার নাম। ও, ভাই আশরাফুল হক সাদি ভাই লেখছেন, "আপনার উচিত ছিল ওদের মার কথা বলে নিশ্চিত হওয়া। একটা জিনিস নিশ্চিত হয়ে বাচ্চাদের কথায় লাইভ চলে আসবেন, আপনিও বোধহয় বলতে পারছেন না।" ভাই, নিশ্চিত হয়ে বলতে পারছেন না বলতে, ইনো আসলে তারা একটা কর, যে বিষয়টা কর, এগু আমরা চাইয়ার একটা উপস্থাপন কতটুকু সত্যি না মিছা। আর যদি তারা বাবা, যদি তারা কইরা 4 বছর যাবত তারা আব্বা আরি গেছইন, যদি তারা আব্বা 4 বছর যাবত আরিয়া থাকইন, তে আমরা একটাউ চাইমু যে যারা প্রবাসী যারা আছইন, তাইন তাইন একটু খোঁজ খবর লইতা। আর হয়তো অলা অইতো পারে, তাইন ইচ্ছাকৃতভাবে তাইন খবর লইরা না, তাইন প্রবাস জীবনে বসবাস কররা। তো বিশেষ করি লাইভটা অইলো একটার দায় যে দেখউক্কা, আমরা কিন্তু অনেকে কিন্তু ধন্যবান ব্যক্তিবর্গ আছইন, আমরার এলাকাত অনেকর কিন্তু টেকা পয়সা আছে, আমরা কিন্তু অনেক ফুটানি দেখাই টেকা পয়সা লইয়া, বুলে অমুকরে সাহায্য করিয়ার, অমুকরে সাহায্য করিয়ার, সংগঠন বংগঠন থাকি আমরা কত বাঘা ইউনিয়নর সংগঠনর অভাব নাই। ফেসবুকো দান খয়রাত করতে কেউ কেউর চাই না একবারও, সবে ফেসবুকো 1 টেকা দান করতে অইলেও ফেসবুকো আমরা দান করি, 1 টেকা কেউরে দিতে অইলেও ফেসবুকো দান করি। তো আমার কথা অইলো গি, অউ যে দুইটা বাইচ্চা আছে, ইলা কিন্তু বাঘা ইউনিয়নর ভিতরে অনেক শত শত ইলা সন্তান, ছোটো ছোটো বাইচ্চা আছে, তারা কিন্তু ভিক করে, ভিক করিয়া কিন্তু মানষর দুয়ারে দুয়ারে যার। আপনারা যারা সংগঠনে বিভিন্নভাবে আপনারা দান খয়রাত করইন, আপনারার চকুত কিতা ইতা ফ্যামিলি কুন সময় লাগে না নি? চকুত লাগে না নি? 100 টেকা, 500 টেকা দেওয়ার চাইতে আপনারা যদি 100 জন মানষরে 500 টেকা দিয়া সাহায্য করইন, ই মানষর উপকার কতটুকু অইবো? 500 টেকা একটা মানষে কতটুকু চলতে পারবো? আপনে যদি একটা ফ্যামিলিরে, 100 জন মানষরে যে টেকা দিতা, একটা ফ্যামিলিরে আপনে অউ টেকা দিয়া দেখউক্কা, দেখউক্কা ই ফ্যামিলি কতটুকু সচ্ছল অয়। ইলা অনেক শত শত ফ্যামিলি আপনার অনেক বাঘা ইউনিয়নো প্রখ্যাত এলাকাত আছে, গ্রাম অঞ্চলে আছে, অনেক হয়তো বা খোঁজ খবর নিরা না। তো আমার লাইভটা অইলো একটার দায় যে ই যে দুইটা বাইচ্চাটা অইলো সাপোজ একটা উদাহরণ, তারা যে ইলা অনেক সন্তান ছোটো ছোটো বাইচ্চাইন আছইন যারা আমরার গ্রামে গঞ্জে কিন্তু তারা অসহায়ভাবে জীবনযাপন করা, ভিক্ষা করা। তো আমরা উচিত অইলে সব প্রথম অইলো কি, যদি আপনারা আমরা সত্যি যদি আমরা সমাজরে সুন্দর করতাম চাই, সত্যি যদি আমরা সমাজরে সুন্দর পথে আগুয়াই নিতাম চাই, দরিদ্র মুক্ত করতাম চাই, প্রথমে যারা ভিক করের, যারা আমরার এলাকায় এলাকায় ভিক করে, প্রথমে তারার বায় চাউক্কা, তারা কতটুকু সচ্ছল আছে। এরপরে আপনে অন্যর যাউক্কা, অন্যরে দান করউক্কা। আগে অউ ভিক্ষা যে একটা, ভিক্ষাবৃত্তি থাকি কমাউক্কা। অউ যে ছোটো ছোটো শিশুগুলা আছে, যারা বর্তমানে ভিক্ষার পথ বাছিয়া নিছে, ওলা যেন আগামীতে কুনু শিশুয়ে যেন ভিক্ষার পথ বাছিয়া না নেয়, অউ দিক দিয়া থাকউক্কা। আমরা দান খয়রাত করি সবে, আলহামদুলিল্লাহ, আমরা বাঘা ইউনিয়ন এমনকি গোলাপগঞ্জ সব জাগাত এলাকাত অনেকে দান খয়রাত কররা, কিন্তু কথা অইলো গি যে আপনার দান কতটুকু সঠিক অর, আপনার দান কতটুকু একজন ফ্যামিলি, একটা ফ্যামিলিত গিয়া কতটুকু ফ্যামিলিটা আপনার দান পাইয়া কতটুকু সচ্ছল অর। আপনে যদি 100 জন মানষরে যদি